อาการไข้ของน้องธิดาลาว ผลสุดท้ายแล้วต้องเถิงมือหมอจนได้ เกือบฮ้องไห้ ขนาดว่าบ่ได้ย้านได้เข็ม แต่ย้านท่านหมอฉีดยาให้ เอา มันบ่ต่างกันจั่งใดวะ ธิดาลาวบอกกับครอบครัวบ่ได้ย้านเด้อเข็มเด้อ ย้านแต่เขาสิมาฉีดยาให้ มันแม่นอีหยังกันแท้ล่ะเจ๊ลอย ได้ฮับยามาสดชื่นขึ้นทันที สวัสดีสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันเช้ามื้อนี้ โอ้ ก็เป็นเวลาเกือบ 1 วัน 2 วันเต็มๆ ที่บ่ได้ติดตามข่าวแบบจริงๆ จังๆ อาการไข้ของน้องธิดาลาวก็จนว่าหายดี เกือบว่าจะเป็นปกติแล้วล่ะมื้อนี้เนาะท่านผู้ชม แต่ว่าก็บ่เต็ม 100 เปอร์เซ็นต์ มื้อวานนี้นั่นเอง มื้อวานนี้พ่อภูก็เห็นลูกสาวธิดาลาวนอนโซมอยู่แค่หน้าบ้านอยู่ โอ้ย ก็สงสารลูกสาวธิดาลาวเด้ กินยุกกินยาก็บ่หายดีขึ้นจักเทื่อ เฮ็ดแนวใดน้อว่าซั่น อยากกินหยังเขาก็จัดให้หมด แต่ว่าก็อาการบ่ดีขึ้น พ่อภูก็เลยตัดสินใจพาลูกสาวธิดาลาวไปหาหมอซะ ลูกสาวเพิ่นก็ว่า ว้าย บ่ได้ย้านเด้อ เข็มฉีดยาน่ะ บ่ได้ย้านจักหน่อย บ่ได้ย้านจักเม็ดเข็มฉีดยา ว่าซั่น แต่บัดพ่อภูศรีวิไลบอกว่า หลังจากเข้าไปทางใน หมอจับเข็มฉีดยามา เกือบฮ้องเกือบไห้ สั่นๆ เซ็นๆ ปานนาดว่าบ่ย้านเข็มฉีดยา ว่าซั่น แม่น ธิดาลาวก็เว้าเต็มปากเต็มคำ บ่ได้ย้านเด้อเข็มฉีดยา ย้านแต่เขาสิมาฉีดยาให้ เข็มหั้นบ่ย้าน ย้านแต่เขาสิมาฉีดยา เอา มันก็ส่ำเก่าหั้นแหละ ธิดาลาวเอ้ย หลังจากออกมาแล้วก็มาจับมานับเบิ่งเม็ดยาหั้นได้หลายได้น้อยส่ำใด โอ้ พ่อภูว่าคุ้มค่ามาหาหมอทั้งที หมอจัดให้หลายเม็ดเติบ แต่ว่าธิดาลาวหั้นติล่ะ ผู้กุมขมับอยู่ บ่อยากกินยา บ่อยากฉีดยากับบ่อยากกินยา มันแนวเดียวกันเป๊ะ สิกินยาแต่ละเทื่อนี่ ศิษย์พีเคต้องมายืนคุม ต้องเอาน้ำดื่มมาอย่างน้อยๆ ต้องสามตุก ยาประมาณซุมหนึ่งก็สามสี่เม็ด ธิดาลาวใส่น้ำสามตุก สองสามตุก ยกน้ำใส่ก็ยกไปล้าๆ ยาบ่ลงคอ เคยเป็นได้ ตอนข้อยเป็นเด็กน้อยก็เป็นแนวนี้แหละ ต้องได้สามกลืนพุ้นน่ะ ยกเข้าไปกลืนหนึ่งนี่มันบ่ยอมลง มันติดอยู่แถวนี้ บ่ยอมลงคอ น้ำมันลงไปแล้ว ต้องได้ใส่สามรอบ ตอนข้อยยังน้อย คือธิดาลาวคือกันได้ทุกคนเอ้ย คือกันเป๊ะ บัดกลืนอาหารคือกลืนได้ดีแท้ อันคอนี่ก็ได้ บัดกลืนยากลืนบ่ได้นะท่านผู้ชม อยากให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน วินาทีพ่อภูพาลูกสาวธิดาลาวไปหาหมอกหาหมอ หลังจากไปหาหมอมาแล้วก็รู้สึกชื่นบานขึ้นแหน่จักหน่อยหนึ่งเนาะท่านผู้ชม ให้ทุกคนไปชมคลิปเหล่านี้แล้วมาพ้อกันในวาระต่อไป ยุงไม่กัดเหรอลูก หืม ไม่ เป็นไงบ้าง หืม หายปวดหัวยัง เดี๋ยวพ่อพาไปฉีดยาวันนี้ ไม่ไป ไม่ไปไม่ได้หรอก ต้องไปฉีดยา เข็มเดียวก็หายแล้ว ได้อะไรบ้างอะลูก มาหาหมอ หืม ได้ยา ได้ยา ยาอะไรอะ อ่านออกไหมเนี่ย เขาให้กินยังไง ห่อเดียวเนี่ยนะ 1,000 ได้กี่ห่อ โอ้ หลายตัวนี่ โอ้ เป็นตามาอยู่เห็นเนาะ คุ้มค่า ให้แต่เม็ดใหญ่ๆ ตอนนั้นมาบ่ย้านเข็ม เหมือนหมอถือเข็มมา มันไห้งอยๆ ขึ้น ไห้ เออ เซาแล้วล่ะบาดทีนี้ มื้ออื่นนี่แล่นดีดด้องๆ เลยล่ะ เผลอๆ ไปนี่เข้ารายการเลย เข้าไลฟ์สดนำศิษย์พีเคได้สบาย พี่เข้าไม่ได้ ทำไม พี่เสียบตา อ๋อ พี่เสียบตา เสื่อมเดี๋ยวทั้งวันเลย เอาละ ถ้างั้นคงเป็นพ่อแหละ พ่อจัดการเอง ไม่ เพชรแล้วยายเพชรจะซื้อใหม่ เอาทำไมเราไม่ให้อยู่ที่สี่ เอาก็บอกยายเพชรแล้ว ยายเพชรจะซื้อมาแล้วนี่ไง สั่งแล้วยายเพชร เดี๋ยวยายเพชรก็มา นมก็ส้มว่าซั่นพี่น้องเอ้ย บัดนี้ กินบักส้มเขียวหวานเฮาแซ่บๆ หวานๆ เพิ่นว่า ออกหวานออกเปรี้ยว เพิ่นว่าขม เพิ่นว่า ว้าย มันไปแล้วนี่ปากว่าซั่น นี่ไปขม ส้มหลายบ่ นม ส้มบ่ส้มก็กิน เพราะว่านมเพิ่งซื้อมามื้อนี้ ปากเพิ่นบ่ทันได้อยู่ ปากบ่นั่น กินไข่นั่นแหละดี แม่บอกว่ากินไข่มันดี ปอกกินเล่นก็ได้ บ่กินกับข้าวก็ได้ ยังดีเด้ ไข่เป็ดแล้วไม่มีอะไร แล้วก็อุ่นข้าวต้ม บ่ อุ่นข้าวต้ม แล้วก็กินกับไข่ต้มพอดีเลยลูก ข้าวต้มหมู แม่หนูจะกินไข่กับข้าวเหนียว เออ ก็แล้วแต่ อยากกินกับหยังก็กินตั๊ว เป็นหยังเมลอน ค่ำแล้วยังมาหาเล่นอยู่เด้อ เข้าคอกเข้าหลักเป็นหยัง ลุกขึ้นได้หากินนั่นกินนี่ อยากกินนั่นกินนี่แล้วพี่น้องเอ้ย บาดเนี่ย ขึ้น เลื่อนลงไปอีก คมปะ เดี๋ยวกับพ่อกิน ต้องให้พี่ปรารถนามาจัดการมันบ่อน ก็กินยาได้เพราะพี่ปาดก็ไม่ได้ พ่อกินยาเบิดแล้วกินบักแอปเปิ้ลลงไป มันยังสิเศร้า ตอนแรกน่ะ หนูคิดได้ตั้งแต่เดือนอะไรนะ ที่ไปเล่นน้ำพุร้อนเนี่ยพ่อ ที่ไปเล่นน้ำพุร้อนเนี่ย พี่ปรารถนาข่มคอเอา ไม่ใช่ พี่ปาดไม่ได้ข่มคอตอนแรกอ่ะ เออ แม่เอามาให้กิน ยาเม็ดใหญ่เนาะ กว่าที่บ่กล้ากลืนมาที่นี่นะ ยามันคาคอ มาที่นี่ก็เลยเสี่ยงไว้ก่อน แม่ก็ถามว่ากินหรือยัง พี่ปาดก็เลยบอกว่ายังไม่กินเลยแม่ มาที่นี่ กินสิ ไม่กินแล้วมันจะหายเหรอ หนูต้องดูแลตัวเองนะ มาที่แม่บอกจังซี่ดี พอท่านได้กินมาที่นี่ พี่ปาดก็เลยจับดีดลงคอค่ะ เฮ็ดจังซี่ ติ้วลงคอ เห็นบ่ FC แฟนคลับ ก็เป็นตาลูโตนแน่ เป็นตาอยากหัวแน่ เออ น้องธิดาลาวเป็นไข้นี่ตั้งแต่มื้อเจ๊บ่าวลาวขึ้นไปหลวงพระบางเนาะ วันที่เท่าใด โห ก็ 3-4 วันแล้วใด แต่ว่ามื้อนี้นี่อาจจะบ่เต็มร้อย แต่ว่าก็เห็นฮอยยิ้มธิดาลาวคืนมาแล้วล่ะ เออ บ่เต็มร้อย แต่ว่าฮอยยิ้มนี่ขึ้นมา ใบหน้าใบตา สีหน้าท่าทางเริ่มอมชมพูขึ้นมาจักเล็กจักน้อยแล้ว ทุกคนเอ้ยเนาะ อันนี้คือเรื่องราวของน้องธิดาลาวในการอัปเดตล่าสุดนะ ก็บอกข่าวเป่าประกาศให้ FC แฟนคลับได้รับได้ฮู้นำกัน มาช้าดีกว่าบ่มา หลายคนอาจจะได้เห็นคลิปดังกล่าวนี้จากช่องของผู้อื่นแล้ว แต่ว่าก็พัดผ่านเข้ามาเห็นก็เข้ามาฟังจักเล็กจักน้อยแน่ท่านผู้ชม เพื่อเป็นอรรถรส เพื่อเปลี่ยนอรรถรสในการชมคลิปเฮ็ดข่าวของแต่ละคน มันอาจจะบ่คือกันเด้อพ่อแม่พี่น้องป้องปาย บ่ว่าจะชาวลาวชาวไทย เอ้า มื้อนี้ก็ขออวยพรให้น้องธิดาลาวจงหายดีเป็นปกติ แล้วก็เข้าไลฟ์สดร่วมกับพ่อภูกับสิทธิ์พีเคก็แล้วกัน เพราะว่าหายไปหลายวัน FC แฟนคลับคิดฮอดคิดถึงแล้ว เออ สำหรับคลิปนี้ก็บ่หลายยายห่าง ขอคนละหนึ่งไลค์ ขอคนละหนึ่งแชร์ เช่นเก่าเช่นเคย ที่สำคัญเนาะ ฝากกดติดตามด้วย อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี